สวัสดีค่ะพี่น้อง สวัสดีค่ะ สวัสดีค่ะ สวัสดีพี่น้องป้องปายเบิดสุผู้สุคน มื้ออื่นเชิญชวนพี่น้องมาปิดฤดูกาลปิดวงกับทีมงานระเบียบวาทะศิลป์เด้อพี่น้องเด้อ สิปิดเทอมแล้วเด้กับฤดูกาลนี้ ว้าว สิพามาเบิ่งพี่น้อง จัดเต็มอาญาแล้วพี่น้องค่ะ มื้ออื่นผู้ได้ปิดวง แต่ว่ามื้อนี้จัดเต็มเบิดแล้ว นี่ อันมาปูสาดให้แม่ สะดอกแม่บอกว่าเอาฝั่งซ้ายเด้อ ฉันว่าระดับสายตาของแม่พะนะพี่น้องค่ะ ก็เลยจะมาปูอยู่นี่เนาะ เออ เป็นตาแม่แล้วหูดับแท้ โอ้ย ทางนี้ก็ได้นี่พี่ตัวแม่เอานี่ อันนี้แม่ขอนแก่น แม่บ่มี บ่อยากได้ฝั่งนี่ ป๊าด สาดผู้ใดมาปืนใหญ่ หมูหยอง นี่บ่ ใช่ บ้านหมูหยองบ่นี่ ใช่ทั้งหมดเลย โอ้ย มันเต่งกันเนาะ ห้ามย้ายบ่นี่ เขาไม่ได้เขียน ขยับได้ สวัสดีค่ะ อันนี้บ้านหมูหยองพี่น้องค่ะ บ้านหมูหยอง จองแบบเดินไงเลยค่ะ สวัสดีครับพ่อ สวัสดีครับ สวัสดีครับ ได้นอนไปพ่อ ฮะ ได้นอนไป โอ้ย นอน 10 นาทีแล้ว อ๋อ จอดนอนกลางทางนะ นอนหน่อยโพด เอาคือฟ้าวเฮ็ด ถ้าคือว่าปิดวงมื้ออื่น ฮะ เอามื้ออื่น เดี๋ยวเรียกว่าเขากิน เดี๋ยวเขากินน้ำลำไยแล้วเขาจะเมา โอ้ โอ้ เขาสิฉลองกันมันสิ อ้วน มื้ออื่นหน้างานนะครับ เดี๋ยวถามผู้จัดก่อน ไม่หยังน่ะ บัตรกี่ ใบ ไลฟ์สดอ่ะ นี่ไลฟ์ เอา 120 โอ้ บาท มีแบบจับแบบนี้พร้อม แม่น โอ้ เทคโนโลยี มันสบายเลย เวลาเขาแทนเขาอย่างเสียงสิบ่ปวดแขน เออ 350 ซื้อ ดี แม่น แม่น อุ๊ย เอาแต่ของเล่นมาอ้างเขาสู่เขาเลย ใครอยากได้กระบอกดีซื้อมาให้ สิไปร้านอีกอยู่มื้อเนี่ย สิไปร้านอีกอยู่ติมื้อนี้ มา พี่นิกกี้มาเลยครับ จากเชียงใหม่ นี่ ปิดวงสิไปซื้อไมค์ก่อน เออ ไปเอาให้มันแล้ว ซั่นก็บ่แล้วอีหลี จ้า ต้องได้เฮ็ด ต้องได้ใส่เด้อพี่น้อง เขาเป็นยูทูบเบอร์เด้อเนี่ย เออ รายได้จากส่วนนี้ติ แม่น เขาก็ต้องลงทุนเนาะ เพื่อความชัดเจนของพี่น้อง อ่อนซ้อนศาสตร์เนาะ เต็มแล้ว เต็มแล้วเด้อพี่น้อง เอา มื้ออื่นเนาะ สิบ่ได้รำตี 2 พุ้นติ แขกรับเชิญคือหลายแท้ บ่ แบบเอาแบบจวดจ้าด โอ้ มีสคริปต์แบบแม่น แบบใหม่บ่ จวดจ้าด เลย แม่น โอ้ มีผู้ใดแน่ เออ ไม่อยากไป มีผู้ใดแน่ อันคอนเฟิร์มมาแล้วมีพี่บอยสิริชัย น้องแอนอรดีครับ น้องนกพงศกร น้องบูธจักรพันธ์ลำเพลิน น้องนุชนันท์วันวิลา ครับ แต่แขกรับเชิญก็ล้นสนามแล้วพี่น้อง แม่น คุ้มค่าพี่น้อง บอกเลยว่าคุ้มมากๆเลย วันนี้เทิงมาประจวบบวกกับระเบียบอีก ใช่ โอ้ ก็คือสคริปต์แบบจวดจ้าดมากเลยนะครับ มื้ออื่น พื้นที่กว้างพี่น้อง กว้างอีหลีครับ บรรจุได้หลายพันคนครับ ดีแล้ว กล้องมันดูเล็กนะ แต่ว่าพื้นที่จริงกว้างนะครับ เออ ข่อยแฮงย่านได้ นี้นะครับ มาแน่นอน ข่อยแฮงย่านได้ปิดวงอันนั้น บัตรกลุ่มปิดได้เลยนะครับ ข่อยแฮงย่านได้ปิดวงอันอยู่อันหม่องโดมคือเก่า มันบรรจุคนได้หน่อย แม่นเนี่ย มื้อนี้กว้างอีหลีเนี่ย มื้อนี้ได้เลยแหละ 5-6 พันคนได้ เคยทำมาแล้ว 5-6 พันคนนะครับ ดี ปีนี้ แสดงพรุ่งนี้เริ่มประมาณน่าจะเริ่ม 2 ทุ่ม ปีนี้ต้อง ครึ่งเนาะ เต็มสนามติ ตามมติที่ประชุมของศิลปินเราวันนั้นนะครับ 2 ทุ่มครึ่ง เขาตกลงกันว่าจะเริ่มเร็วพี่น้อง มื้อแล้วก็สคริปต์กันจะมีการปรับเปลี่ยนให้รวดเร็วขึ้นนะครับ บ่ยืดเยื้อหลาย อ่ะพี่น้อง อ่ะพาพี่น้องมาเบิ่งการปูสาดนะพี่น้องค่ะ ว่าเต็มแล้ว มื้ออื่นเจอพ้อกันพี่น้องเด้อ มาให้กำลังใจหลายๆเด้อพี่น้องเด้อ มาให้กำลังใจตลกสาว ทีมตลก แล้วก็ทีมงานเบิดสุผู้สุคนนะครับพี่น้องค่ะ ขอบคุณและสวัสดีค่ะ อยู่นี่เด้อแม่ บ้านพักด้านหลังบ้านพักนะครับ สาดอยู่นี่เด้อ อยู่ พี่น้องเพิ่นอาจจะไม่เคยรู้จัก ข้างบ้านเต้ายองเด้อ หอพัก ค่ะ ใช่